জয় জগন্নাথ বন্ধুগণ আপোন মানুহ স্বাগত কৰোঁ আপোনালোকৰ প্ৰিয় ইউটুব চেনেল চাউথ ষ্টডি কু বন্ধুগণ আজি আমি অডিশা জিকেৰ কিছু ইম্পৰ্টান্ট কোচ্চিন্ন ডিছকচন কৰিবা যোনাকি আপোনাৰ অ' ট্ৰিপল এছ এছি গ্ৰুপ চি এগাম অত্যন্ত গুৰুত্বপূৰ্ণ তো আপোনাৰ জানি আপোনালোকৰ জিকেৰে চালিছ টি কোৱশ্চিন আচিব সেই চিছ টি আপোনাক ওড়িশা জিকেৰু পোন্ধৰটি কোৱশ্চিন্ দেখিব মিলিবা ডেৰী নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব ତ ଚାଲନ୍ତୁ ଆଜିର ପ୍ରଥମ କୋଶ୍ଚିନ୍ ଦେଖିବା ତ ପ୍ରଥମ କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଲା ନା ନିମ୍ନ ଉକ୍ତ ମଧ୍ୟରୁ କେଉଁ ରାଜତ୍ଵ ସମୟରେ ଓଡ଼ିଶାର ପ୍ରସିଦ୍ଧ କୋଣାର୍କ ମନ୍ଦିର ପ୍ରତିଷ୍ଠା କରାଯାଇଥିଲା ତ କେଉଁ ରାଜତ୍ଵ କେଉଁ ରାଜାଙ୍କ ରାଜତ୍ୱ ସମୟରେ ବା କେଉଁ ବଂଶର ରାଜତ୍ଵ ସମୟରେ ଆମର ପ୍ରସିଦ୍ଧ କୋଣାର୍କ ମନ୍ଦିର ପ୍ରତିଷ୍ଠା କରାଯାଇଥିଲା ତ ଅପସନ୍ କରେ କ'ଣ ଦେଲା ନା ପୂର୍ବ ଗଙ୍ଗ ରାଜତ୍ତ୍ୱ ଘରେ ଦେଲା ଗଜପତି ରାଜତ୍ଵ ଘରେ ଦେଲା ସୋମବଂଶୀ ରାଜତ୍ଵ ଘରେ ଦେଲା ମୟୂରଭଞ୍ଜ ମୟୂର ରାଜତ୍ଵ ତ ଏହାର ସଠିକ ଉତ୍ତରଟି କ'ଣ ହେବ ନା ଅପସନ୍ କ ପୂର୍ବ ଗଙ୍ଗା ରାଜତ୍ଵ ତ କିଏ କରିଥିଲେ ପୂର୍ବ ଗଙ୍ଗ ରାଜତ୍ୱ ସମୟରେ ଯାହା ପ୍ରଥମ ଲାଙ୍ଗୁଳା ନରସିଂହ ଦେବ କୋଣାର୍କ ମନ୍ଦିର ପ୍ରତିଷ୍ଠା କରିଥିଲେ ତ କ୍ଲିୟର ହେଇଥିବ ଆପଣ ସମସ୍ତଙ୍କର ତ ଚାଲନ୍ତୁ ଦୁଇ ନମ୍ବର କୋଶ୍ଚିନ୍ଟି ଦେଖିବା ତ ଦୁଇ ନମ୍ବର କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଲା ନା ଓଡ଼ିଶାର ଜାତୀୟ ପଶୁର ନାମ କ'ଣ ତ ଓଡ଼ିଶାର ଜାତୀୟ ପଶୁର ନାମ ହେଉଛି କ'ଣ ନା ସମ୍ବର ତ ଅପସନ୍ କ ଆପଣଙ୍କର ସଠିକ୍ ଉତ୍ତର ତ ଫ୍ରେଣ୍ଡସ୍ ଆପଣ ଭିଡ଼ିଓଟିକୁ ଟିକେ ପଜ୍ କରିକି ଆପଣ ନିଜେ ନିଜେ ଆନ୍ସର୍ କରିବାକୁ ଚେଷ୍ଟା କରନ୍ତୁ ଆନ୍ସର କରିସାରିଲା ପରେ ପୁଣି ଆଉଥରେ ଭିଡ଼ିଓଟିକୁ ପ୍ଲେ କରିକି ଆପଣ ସଠିକ୍ ଆନ୍ସର ଦେଇଛନ୍ତି ନାହିଁ ଦେଖନ୍ତୁ ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ତ ନେକ୍ସଟ କ୍ୱଶ୍ଚିନ୍ଟି ଦେଲା କେବେ ଓଡ଼ିଶା ବିହାର ଠାରୁ ଅଲଗା ହୋଇ ସ୍ୱତନ୍ତ୍ର ପ୍ରଦେଶ ଗଠନ ହେଲା তো আমার ওড়শা আগু বিহার সহ মিশিয়ে লা তো সে পছারা বিহার ঠার কেবেশা অলগা প্রদেশ রূপে গঠিত হল তো এটা কেবে না উনিশশো ছতিশ এপ্রিল একের তো অপশন ক আপনার সঠিক উত্তর তেমক সবুর্ষ আমি এপ্রিল এক কু কে পাড়শা ডে বা উৎকল দিবস বল আমি পান করে থাকে নেক্সট দে না ওড়িশার মন্দির মানী শহর ভাবে কেউ স্থানটি জনাশুড় তো চহৰ হ'ব কি ভূৱনেশ্বৰ অপচন গ আপোনালোকৰ সঠিক উত্তৰ ত' ফ্ৰেণ্ডছ আপোনাৰ ভাবুকি ক'িয়েৰে কুৱেশন কৰোঁ বুলি তাপ্জাম ৰে বহুত অডিয়া আণ্ড ইংলিছ দিট আগতে কোৱশ্চিন্ন আছো আপোনাৰ ব্যস্ত হ'ব নাই চলু নেক্সট কেশচিন দেখিব নেক্স দেলা কোণ না দেওমা কোণ ভাবে ওড়শার জনাশুনা তো দেওমা আপনার মানে জাঁথি ওড়িশার উচ্চতম পর্বত বা উচ্চতম গিরি শৃঙ্ অপশন খ আপনার সঠিক উত্তর তো দেওমা আমার কেউ জেলার অবস্থিত না কোরাপুট জেলার অবস্থিত নেক্সট কোশ্চিন কন দে না গৈরমথা মেরাইন বন্য সংরক্ষিত অঞ্চল কেউ বিলুপ্ত জাতির বাসস্থান ତ ଆମର ଯେଉଁ ଗହୀ ମାଥା ମେରାଇନ୍ ଅଛି ତ ସେଇଟାରେ କେଉଁ ବିଲୁପ୍ତ ଜାତିର ବାସସ୍ଥାନ ବୋଲି ସେ ପଚାରିଲା ତ କେଉଁ ବିଲୁପ୍ତ ଜାତି ନା ଆମର ରହିଲା କିଏ ନା ଓଲିଭ୍ ରେଡ୍ଲି ସମୁଦ୍ର କଇଁଚ ତ ଅପସନ୍ ଖ ଆପଣଙ୍କର ସଠିକ ଉତ୍ତର ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ନେକ୍ସଟ ସାତ ନମ୍ବର କୋଶ୍ଚିନ୍ଟି କ'ଣ କଲା ନା କେବେ ଭୁବନେଶ୍ୱର ଓଡ଼ିଶାର ରାଜଧାନୀ ହୋଇଥିଲା ତ ଭୁବନେଶ୍ୱରଟା ଓଡ଼ିଶାର ରାଜଧାନୀ କେବେ ହେଇଥିଲା ନା ଉଣେଇଶହ ଅଠଚାଳିଶରେ ବଟ୍ ଆପଣଙ୍କର ৱিকিপিডৰ ক'ম দিছে ন ভুনেশ্বৰটা কটক ঠাইত ৰিপ্লেছ হৈছিল মানে যি ৰাজধানীটাৰ আমাৰ কাপিটাল কটক ঠাইত ৰিপ্লেছ হৈ ভূৱনেশ্বৰ কেনে আহিছিল ন উৈশ উনৈশ অগষ্ট উনৈশ অঞ্চাশৰে তা ৱিকিপিডিয়ে দি ৰাইট আনচৰটি যদি আপোনাৰ কেই জানিচি দয়াকা কৰি কমেণ্ট নিশ্চিতভাৱে কোৱতু ତ ଚାଲନ୍ତୁ ଆମେ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଆପଣଙ୍କର କ'ଣ ଦେଲା ନା କେଉଁ ମସିହାରେ ଓଡ଼ିଶା ବିଜ୍ଞାନ ସଂସ୍ଥା ପ୍ରତିଷ୍ଠା ହୋଇଥିଲା ତ ସାଇନ୍ସ ଏକାଡେମୀ ଆମର ଓଡ଼ିଶାରେ କେଉଁ ମସିହାରେ ପ୍ରତିଷ୍ଠା ହୋଇଥିଲା ନା ଉଣେଇଶହ ଏକାଅଶୀ ମସିହାରେ ପ୍ରତିଷ୍ଠା ହୋଇଥିଲା ତ ଆଠ ନମ୍ବର ଅପସନ୍ ଖ ହେଉଛି ସଠିକ ଉତ୍ତର ନେକ୍ସଟ କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଲା ନା ଓଡ଼ିଆ କବି ଶାଳା ଦାସଙ୍କ ସମଙ୍କର ସମସାମୟିକ ବ୍ୟକ୍ତି ଥିଲେ କିଏ ତ ଯେତେବେଳେ ଆମର ଆଦିକବି ଶାରଳା ଦାସ ଆସିଥିଲେ ତାଙ୍କ ଟାଇମ୍ରେ କିଏ କେଉଁ ରାଜା ଶାସନ କରୁଥିଲେ ନା ତାଙ୍କ ଟାଇମ୍ରେ କପିଳେନ୍ଦ୍ର ଦେବ ଶାସନ କରୁଥିଲେ ଅପସନ୍ ଗ ଆପଣଙ୍କର ସଠିକ ଉତ୍ତର ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା

এ কম টাৰে আপোনাক কে গোটেই ই বুকি কেচা টকা চেভেণ্টি পৰচেণ্ট অফ হৈ আপোনাক মাত্ৰ এঘাৰ টকাৰে হি এই ই বুক টি মিলুচি ত অফৰ টি আউ দুই দিন আমি এসটেণ্ড কৰিছোঁ তো যি মানে পৰচেছ কৰি নাথাকে তো দয়াক আপোনাৰ এই নম্বৰৰে এনি ফোন পেমেণ্ট মেথড ফোন পে' হ' গুগল পে' হ' কি পেটম হ' ত পেটিএমৰে আপোনাৰ এঘাৰ টকা চেণ্ড কৰোঁ তাৰ স্ক্ৰিন চট টি এই নম্বৰতে আপোনাৰ হ্ৱাটছপ পঠাওঁ আৰু আপোনাৰ না বি লেখি ৰখা ত আপোনালোক পাঁচ ৰূ দহ মিনিট কিমা পোন্ধৰ মিনিট মাক্সিমাম হ'লে পোন্ধৰ কোডি মিনিট ভিতৰত আপোনাক মিলি যদি মই আপোনাক ভিডিঅ' ৰেকৰ্ডিং কৰি তেণু কৰি মই যদি নদখি পাৰি থি আপুনি টিকেনা অপেক্ষা কৰি আপোনাক নিশ্চিতভাৱে বহি সেই আপোনাৰ কেৱলে অবিশ্বাস কৰোঁ নাই আপোনাক নিশ্চিতভাৱে বুক হিচাপেনা যদি মই কিছু কাৰ্যব্যস্ত থাকিবি তই দহ পোন্ধৰ মিনিট লেট হৈ পাৰে কিন্তু আপোনাক বুকটি হিচাপে দেখিব নেক্সট কোৱশ্চিন ତ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଲା ନା କୋଣାର୍କ ମନ୍ଦିର ସ୍ଥାପନ କରିଥିବା ପୂର୍ବ ଗଙ୍ଗା ରାଜବଂଶର ଶାସକ ନାମ କ'ଣ ତ ପ୍ରଥମରୁ ଏଇ କୋଶ୍ଚିନ୍ଟିସକସନ୍ କରିଥିଲି ତ କିଏ ନା ପ୍ରଥମ ନରସିଂହ ଦେବ ବା ନାଙ୍ଗୁଳା ନରସିଂହ ଦେବ ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚିନ୍ କ'ଣ ଦେଲା ନା ଉଦୟଗିରି ହାତୀଗୁମ୍ପା ଶିଳାଲିପା ଶିଳାଲିପି କେଉଁ ରାଜାଙ୍କ ସହିତ ଜଡ଼ିତ

ତ ଚାଲନ୍ତୁ ବାର ନମ୍ବର କୋଶ୍ଚିନ୍ଟି ଦେଖିବା ତ ବାର ନମ୍ବର କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଲା ନା ଓଡ଼ିଶା ସଂସ୍କୃତିର ବହୁମୂଲ୍ୟ ପ୍ରସ୍ତ୍ର ଏବଂ ରତ୍ନ ନିମ୍ନକ୍ତ ମଧ୍ୟରୁ କାହାକୁ କୁହାଯାଏ ତ ଆମର ଗୋଟେ ଇଂଲିଶରେ ଆପଣ ଗୋଟେ କୋଶ୍ଚିନ୍ ମୁଁ ଆପଣ ଡିସକସନ୍ କରିଥିଲି ପୂର୍ବରୁ ନା ଜେମ୍ସ ଅଫ୍ ଓଡ଼ିଶା ବୋଲି କାହାକୁ କୁହାଯାଏ ନା ଆମର ଓଡ଼ିଶାର ମୁକ୍ତା ବା ଜେମ୍ସ ଶବ୍ଦ ଓଡ଼ିଶା କାହାକୁ କୁହାଯାଏ ନା ମୁକ୍ତେଶ୍ୱର ଟେମ୍ପଲକୁ କୁହାଯାଏ ତ ସେଠାରେ ବହୁମୂଲ୍ୟ ପ୍ରସ୍ତ୍ର ଏବଂ ରତ୍ନ ଅଛି ତେଣୁକରି ଅପସନ୍ କ ଏହାର সঠিক উত্তৰ ত' চলু নেক্সট কোৱশ্চিন দেখিবা তেৰ নম্বৰ কোৱশ্চিন ক'ৰ দিল নিম্ন মধ্য কেৰ ঐতিহ্যভাৱে পৰিচিত ত' পৃথিৱীৰে পৃষ্ঠৰে আমাৰ কোণাৰ্ক সূৰ্য মন্দিৰটি ঐতিহ্য ৰূপে প্ৰসিদ্ধ যোনাকি ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ সাইট্ৰে স্থান পাইছে নেক্সট কোচ্চন টি ক' দলা নেক্সট কোচ্চন টি দিলে ওড়িশাৰ সঠিক স্থান যোড়ি নিৰূপণ কৰ

নেক্সট দিলে ক'ত ন সুনাবেডা বন্যজন্তু সংৰক্ষণ তোনাবেডা বন্যন্তু সংৰক্ষণ আমাৰ কেও নৱস্থিত এক দুই কু দিন তিনি চাৰি কু চাৰি ত' অপশন ক আপোনাৰ সঠিক উত্তৰ তালু নেক্সট কেশচ্চন দেখিবা ফ্রেন্ডস আপনার যদি এর পি দরকার তালে ডিসক্রিপশন আমার টেিগ্রাম গ্রুপের লিঙ্ক অপন যাই সেই টেলিগ্রাম গ্রুপে জয়েন হয়ে যা নাই যাই টেলেগ্রামে সাউজ স্ট সর্চ করতো আপনার গ্রুপটি মিলে যাব এবং আপনার মানে যদি আমেসবুক পেজে পর্যন্ত ফলো করি না ডিসক্রিপশন ফেসবুক পেজ্র লিঙ্ক অলো করতু চাল পনেরো নম্বর কোশ্চিনটি দেখিবা। পোন্ধৰ নম্বৰ কোচ্চনটি ক'ত দিলে ন পূৰ্ণচন্দ্ৰিয়া ভাষা ঘোষৰ লেখক কি পূৰ্ণচন্দ্ৰীয়া ভাষা ঘোষৰ লেখক হ'ব কি গোপাল প্ৰহৰাজ ই মোষ্ট ইম্পৰ্টেণ্ট কোৱশ্চিন অপচন খ আপোনাৰ সঠিক উত্তৰ তালু নেক্সট কোৱশ্চিন দেখিবা নেক্সট কোৱশ্চিন ক' দা কেও মচাৰে প্ৰথমে মহাত্মা গান্ধী ওড়িশা আছিলে তো কেমা গান্ধী প্ৰথমে ওড়িশা আছিলে নাৰ্চ উনৈশ একৈশৰেশা আছিল কেশ মাৰ্চ উনৈশ একৈশৰে ওড়িশা আছিলে ক'ত কিছু ক'ত কি আছিল পঁচিছিলে না কটকৰে আচিকি পহঁচিছিল ত' চল কিন

କ୍ଷୁଦ୍ରତମ ଜିଲ୍ଲା ହେଉଛି କେଉଁଟା ନା କ୍ଷୁଦ୍ରତମ ଜିଲ୍ଲା ହେଉଛି ଜଗତସିଂହପୁର ତ ଅପସନ୍ ଗ ଆପଣଙ୍କର ସଠିକ ଉତ୍ତର ଏବଂ ଜନସଂଖ୍ୟା ଦୃଷ୍ଟିରୁ ମାନେ ପପୁଲେସନ୍ ଦୃଷ୍ଟିରୁ ଓଡ଼ିଶାର ବୃହତ୍ତମ ଜିଲ୍ଲା ହେଉଛି କେଉଁଟା ନା ଗଞ୍ଜାମ ଏବଂ ଜନସଂଖ୍ୟା ଦୃଷ୍ଟିରୁ ଓଡ଼ିଶାର କ୍ଷୁଦ୍ରତମ ଜିଲ୍ଲା କେଉଁଟା ସେଇଟା ଆପଣ ଦୟାକରି କମେଣ୍ଟରେ କୁହନ୍ତୁ ସେଇଟା ଆପଣଙ୍କ ପାଇଁ ରହିଲା ଟ୍ୟାକ୍ସ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଆପଣଙ୍କର କ'ଣ ଥିଲା ନା ସର୍ବେସାନ୍ ଜନନୀ ଭାରତ সর্বেশাম ন জনী ভারতক কি রচনা করে তো বহু মোস্ট ইম্পর্ট্যাট কোশ্চিন তো এইটা বি বহু থর একাম আসল তো কি রচনা করে না কবিবর রাধানাথ রায় রচনা করে অপশন ক আপনার সঠিক উত্তর তো চালু নেক্সট কোশ্চিন দেখা নেক্সট উনিশ নম্বর কোয়েশ্চিনটা কন ইরম ঘটনা হয়েছিল তো যে ইরম ঘটনাটি আমার কেউঠে হয়েছিল না বালেশ্বর জেলার ইরম গাঁ রে হয়েছিল কি পঁয়ত্রিশ জন লোক মরিলে তো সেইটা কেউ মচাৰে কেনে হৈ তো ৰাইট আনচৰ টি কণ হ'ব না অপশন গ উনৈছশ বয়ালিছ চেপ্টেম্বৰ অৰ্াইশেৰে হৈছিল যোনটাকি আমাৰ জালিনা ৱালবাগগ হত্যাকাণ্ড সৈতে মানে কম্পেয়াৰ কৰাই ত' চলু নেক্সট কোৱশ্চিন দেখিবা নেক্সট ক'চ্চনটি আপোনাৰ ক'ত থাকিল ন নিম্নত মধ্য কে'টি প্ৰথম ওড়ীয়া সংবাদপত্ৰ প্ৰথম ওড়িয়া সংবাদপত্ৰ হিচাপ ନା ଆମର ଉତ୍କଳ ଦୀପିକା ଅପସନ୍ କ ଆପଣଙ୍କର ସଠିକ ଉତ୍ତର ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଲା କେଉଁ ମସିହାରେ ଓଡ଼ିଶାର ପ୍ରଥମ ମାଗାଜିନ୍ ବୋଧ ଦାୟିନୀ ପ୍ରକାଶିତ ହୋଇଥିଲା ତ আমাৰ ওড়াৰে প্ৰথম মাগাজিন যোন বৌদ্ধ দাইনী তো সেইটা কেৱিত হৈছিল না অঠৰশ একষটি মচহাৰে কে'ঠাৰে প্ৰকাশিত হৈছিল না বালৰৰে প্ৰকাশিত হৈছিল ত অপচন গ আপোনালোকৰ সঠিক উত্তৰ তালু নেক্সট কোৱশ্চিন দেখিবা নেক্সট ক'চ্চিন আপোনালোকৰ কোন দিলাৰ কেও জিলা অধিক জংঘল বহু অঞ্চলভাৱে পৰিচিত ত' আমাৰ ওড়িশাৰ কেও জিলা টি অধিক ଜଙ୍ଗଲ ବହୁଳ ଅଞ୍ଚଳ ଭାବେ ପରିଚିତ ନା କନ୍ଧମାଳ ଜିଲ୍ଲା ତ ଅପସନ୍ ଗ ଆପଣଙ୍କର ସଠିକ୍ ଉତ୍ତର ଚାଲନ୍ତୁ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ତେଇଶ ନମ୍ବର କୋଶ୍ଚିନ୍ଟି କ'ଣ ଦେଲା ନା ଓଡ଼ିଶାର ଶତଗଡ଼ା କେତେ ଭାଗ ଜଙ୍ଗଲ ଦ୍ୱାରା ଆବୃତ ତ ଓଡ଼ିଶାଟା ଆମର ଶତଗଡ଼ା କେତେ ଭାଗ ଜଙ୍ଗଲ ଦ୍ୱାରା ସେ ଆବୃତ୍ତ ଦେଇଥିଲା ତ ବର୍ତ୍ତମାନ ଏବେ ରିସେଣ୍ଟ ଡାଟା ଯେଉଁ ନେଟ୍ରେ ଦେଖାଉଛି କେତେ ନା ଅଣଚାଳିଶ ଦଶମିକ ଥ୍ରୀ ୱାନ୍ ପରସେଣ୍ଟେଜ ଥାର୍ଟି ନାଇନ୍ ପଏଣ୍ଟ ଥ୍ରୀ ୱାନ୍ ପରସେଣ୍ଟେଜ୍ এবছা আমাৰ জংঘল দ্বাৰা আবৃত নেক্সট দিলে ক' না ওড়িশাৰ কেওাৰে জাতীয় কেন্দ্ৰীয় ধান গৱেষণা কেন্দ্ৰ অৱস্থিত ত'শাৰ কেও কেন্দ্ৰীয় ধান গৱেষণা কেন্দ্ৰ অৱস্থিত ন আমাৰ কটকৰ বিদ্যধৰপুৰ ঠাইত অৱস্থিত ত' অপশন খ আপোনৰ সঠিক উত্তৰ তালু নেক্সট কোৱশ্চিন দেখা নেক্সট কোৱশ্চিনটি ক'ৰ দিলে নিম্নৰে দিয়া যায়শাৰ কবি মান্যু কি মাভাৰত ৰচনা কৰিলে তো আমাৰ ওড়ীয়া মাভাৰত কি ৰচনা কৰিলে না আমাৰ আদিকবি শাৰলা দাস ৰচনা কৰিলে অপশন ক আপোনৰ সঠিক উত্তৰ নেক্সট কুৱশ্চন জাল দেখিবা নেক্সট কুৱশ্চন দিলে ক' নে কেনিজ দ্ৰব্য উৎপাদনৰেশাৰ স্থান ভাৰতৰ প্ৰথম তো কেনিজ দ্ৰব্য উৎপাদনৰেশাৰ স্থান সেই ভাৰতৰ প্ৰথম বুলি সেই পচাৰিলা তাৰ ক'ৰ দিলে নিকেল খৰে দিলে মাংগানিজ গৰে দিলে লুহা ঘরে দেলা বক্সাইট তো আপনার নিশ্চয়ভাবে এর আনসর জাঁথে তো এর রাইট আনসরটি কম হব অপশন ঘ বক্সাইড উৎপাদন ওড়িশার স্থান ভারতের প্রথম এবং সে মে কেউ কেউ জেলার আমার না কন্ধ কলাহি এবং কোরাপুট এই দুইটি জেলার আমার বক্সাইট উৎপাদন প্রচুর পরিমাণের হয়ে থাকে যা স্থান ভারতের প্রথম এবং মাঙ্গানিজ প্রডকশন আমার যে মাঙ্গানিজ রইল মাঙ্গানিজ প্রডকশন ওড়শার স্থান্তে তৃতীয় নম্বর স্থানের অ থার্ড রে আমার স্থান অলত নেক্স কোশ্চিন দেখা নেক্সট কোশ্চিন কন না ওশার বৃহত্তম জলবিদ্যুৎ যোজনা কেউটি তো ওশার বৃহত্তম জলবিদ্যুৎ যোজনা তো এটা কেউঠে অবস্থিত অপশন কে দেীরাদ খরে দে রেঙ্গা ঘরে দেলা বাড়া ঘরে দেলা ইভ তো এর রাইট আনসরটি কম হবো দয়া করে আপনার কমেন্টে ତ ଚାଲନ୍ତୁ ନେକ୍ସଟ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଖିବା ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଦେଲା ବାଲିମେଳା ବନ୍ଧ କେଉଁ ନଦୀରେ ନିର୍ମିତ ହୋଇଛି ତ ବାଲିମେଳା ବନ୍ଧଟି ଆମର କେଉଁ କେଉଁ ଜାଗାରେ ଅବସ୍ଥିତ ନା ସେଇଟା ଆମର ମାଲକାନଗିରିରେ ଅବସ୍ଥିତ ଯେଉଁଟାକି ଆମର କେଉଁ ନଦୀ ଉପରେ ହେଇଛି ନା ସିଲେରୁ ନଦୀ ଉପରେ ହେଇଛି ତ ସିଲେରୁ ନଦୀଟା ଆମର କେଉଁ ନଦୀର ଗୋଟେ ଟ୍ରିବ୍ୟୁଟାରୀ ନା ଗୋଦାବରୀର ଟ୍ରିବ୍ୟୁଟାରୀ সিলেরু নদীটা গোদাবরী রোডের ট্রিবটারি এবং সু নদী উপরে আমার বালিমেলা বন্ধ হয়েছে যেটা কি আমার মালকানগি জেলার অবস্থিত তো চালু নেক্সট কোশ্চিন দেখা নেক্সট দেওয়া কোণ না ওড়িশার কেউঠে কেন্দ্রীয় মাছ চাষ গবেষণা কেন্দ্র অবস্থিত তো ওড়িশার কেউ জায়গায় কেন্দ্রীয় মাছ চাষ গবেষণা কেন্দ্র অবস্থিত বলে সে পচারা তো এর রাইট আনসরটি কম হব না অপশন খ কৈশল্য গঙ্গ তো কৈশল্য গঙ্গে আমার কেন্দ্রীয় মাছ চাষ গবেষণা কেন্দ্র অবস্থিত যেমি কেন্দ্রীয় ধান গবেষণা কেন্দ্র আমার কেউঠে না কটকরে সেইভাবে কেন্দ্রীয় মাছ চাষ গবেষণা কেন্দ্র হচ্ছে কেউটি না কৈশল্য গঙ্গে তো চালু আজ শেষ কোশ্চিন দেখা তো শেষ কোশ্চিনটি কোণ দে ওশার জাতীয় বৃক্ষর নাম কোণ তো ওড়শার জাতীয় বৃক্ষর নাম ক' না অশ্ব গছ ত অপচন গ আপোনালোকৰ সঠিক উত্তৰ ত ফ্ৰেণ্ডছ মই আশা কৰী আপোনাক এই চেচন টি নিশ্চয়ভাৱে ভাল লাগি থাকি ভাল লাগি থাকে হৃদয়ৰ গোটেই লাইক নিশ্চয় কৰোঁ আৰু ভিডিঅ'টি যেতিয়া মাত্ৰ পাৰ্চে মাত্ৰ কৰবে আৰু যা বি কোচ্চি মই পচাৰি তাৰ দিয়া কৰি সঠিক আনচৰ দাবু চেষ্টা কৰোঁ তিৰিছ টি কেশচিন আপোনাৰ কেতিয়া কোচ্চিন ঠিক হ'ল নিশ্চিতভাৱে কমেণ্টে কয়ে ত' চলু দেখা হ'ব নেক্সট ক্লাছৰে জয় হিন্দ বন্দে মাতাৰাম